हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे। राम हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। हरे कृष्ण। महामंत्र की जय। जय राधा माधव कुंज विहारी, जय राधा माधव कुंज विहारी जय राधा माधव कुंज विहारी, जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी, जय गोपी जन वल्लभा गिरिवरधारी। गिरिवरधारी। गोपी जन वल्लभा गिरिवरदारी, जय गोपी जन जन वल्लभ गिरिवरधारी। गिरिवरधारी। यशोदनन्दना व्रज जनरञ्जना, यशोदानन्दन नन्दन व्रज व्रज जन जनरञ्जन। रञ्जन। यशोदनन्दना व्रज जनरञ्जना, यशोदानन्दन यशोदानन्दन व्रज व्रज जन जनरञ्जन। यमुना तीरावनचारी, यमुना तीरा तीरा वनचारी। वनचारी। यमुना तीरावनचारी, यमुना यमुना तीरा तीरा वनचारी। वनचारी। जय राधा माधव कुंज विहारी, जय राधा माधव हरे हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। हरे प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण। हरे कृष्ण। कृष्ण प्रभु जी प्रणाम। हरे कृष्ण। हरे कृष्ण। नारायणं नमस्कृत्य नरं चैव नरोत्तमं
నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఓం నమో భగవతే వాసుదేవాయ. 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 శ్రీకృష్ణ శ్రీమద్ భాగవతము 3వ స్కందము 21వ అధ్యాయము మనువు కర్దముల యొక్క సంవాదము అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 47 శ్లోకాలని పూర్తి చేసుకోవడం జరిగింది. హరే కృష్ణ. 40 నుంచి మనం చదవాలి కదా ప్రభు ఇవాళ? అవును ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఒకసారి మొదటగా పదాలు వైపుగా చూద్దాం. అతోట ఝముపాయంతం నృదేవం ప్రణతం పురః సపర్యయ ప్రత్యగృహణాత్ ప్రతినంద్యానురూపయా. హరే కృష్ణ. రిపీట్ చేయండి. అతోట ఝముపాయంతం అథోట ఝముపాయంతం అథోట జముపాయాంతం అతోట జపుమాయంతం అథోట జముపాయాంతం నృదేవం ప్రణతం పురః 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 సపర్యయా ప్రత్యగృహణాత్ సపర్యయ ప్రత్యగృహణాత్ సపర్యయా ప్రత్యగృహణాత్ సపర్యయ ప్రత్యగృహాత్ సపర్యయా ప్రత్యగృహణాత్ సపర్యయ ప్రత్యగృహాత్ ప్రతినంద్యనురూపయా ప్రతినంద్యనురూపయా ప్రతినంద్యానురూపయా ప్రతినంద్యనురూపయా ప్రతినంద్యానురూపయా ప్రతినంద్యనురూపయా. హరే కృష్ణ. అతోట ఝముపాయంతం నృదేవం ప్రణతం పురః అథోట జముపాయాంతం నృదేవం ప్రణతం పురః సపర్యయా ప్రద్గృహణాతి ప్రతినంద్యానురూపయా
సపర్యయ హరే కృష్ణ. అతోటజముపాయంతం నృదేవం ప్రణతం పురః నృదేవం ప్రణతం పురః. శ్లోకం మొత్తం అథోటజముపాయాంతం హృదేవం ప్రణతం పురః హరే కృష్ణ. హరే కృష్ణ. అథోటజముపాయాంతం హృదేవం ప్రణతం పురః సపర్యయా ప్రత్యగృహ్ణాతి ప్రతినంద్యానురూపయా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అథోటజముపాయంతం హృదేవం ప్రణతం పురః సపర్యయ గృహ్ణాత్ ప్రతినంద్యానురూపయ. హరే కృష్ణ. ధన్యవాదాలు. అథోటజముపాయాంతం హృదేవం ప్రణతం పురః సపర్యయ ప్రత్యగృహాత్ ప్రతినింద్యానురూపయ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అకోటజముపాయాంతం నృదేవం ప్రణతం పురః సపర్యయా ప్రత్యగృహ్ణాత్ ప్రతినంద్యానురూపయా. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాలను చూసినట్లయితే పదాల యొక్క అర్థాలు. అత, హరే కృష్ణ, రిపీట్. ఉటజం ఆశ్రమము ఉపాయాతం అరుదెంచి హృదేవం చక్రవర్తి ప్రణతం అభివాదము పురః ఎదుట సపర్యయా గౌరవముతో పర్యగృహణాత్ ఆహ్వానించెను ప్రతినంద్య అభినందించి అనురూపయా రాజు స్థానమునకు తగినట్లుగా. శ్రీకృష్ణ. సో భావం, తన ఆశ్రమమును అరుదెంచిన చక్రవర్తి అభివాదము కాంచుటకును గాంచి ముని అతనిని ఆశీస్సులతో అభినందించి తగిన గౌరవంతో సత్కరించెను. హరే కృష్ణ. రిపీట్ చేయండి. తన ఆశ్రమమున అరుదించి చక్రవర్తి అభివాదము కావించుటను ముని అతనిని ఆశీస్సులతో అభినందించి తగిన గౌరవముతో సత్కరించెను. హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. చక్రవర్తి యగు స్వయంభవ మనువు కర్దమముని ఆశ్రమమును చెంతకు చేరుటియేగాక అతనికి సైతము వందనములు అర్పించెను. అదే విధంగా అరణ్యమునందు తమ ఆశ్రమముల కరుదెంచు రాజులకు ఆశీస్సులు నొసగుటయు ఆశ్రమ వాసుల కర్తవ్యము. హరే కృష్ణ. శ్రీల ప్రభుపాదుకి జై. సో నెక్స్ట్ శ్లోకము రిపీట్ చేద్దాం. గృహీతారణమాసీనం
संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशमित्याह श्लक्ष्णया गिरा। हरे कृष्ण। रिपीट चेయండి। गृहीतारहणमासीनम् गृहीतारणमासीनम् संयतं प्रीणयन्मुनिः संयतं प्रीणयन्मुनिः संयतं प्रीणयन्मुनिः संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशमिति भगवदादेशमिति स्मरन् भगवदादेशम्। हरे कृष्ण। स्मरन् भगवदादेशम् स्मरन् भगवदादेशम् स्मरन् भगवदादेशम् स्मरन् भगवदादेशम् स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा। इत्याह श्लक्ष्णया इत्याह श्लक्ष्णया गिरा। इत्याह श्लक्ष्णया गिरा इत्याह श्लक्ष्णया गिरा। इत्याह श्लक्ष्णया गिरा। हरे कृष्ण। गृहीतारहणमासीनं संयतं प्रीणयन्मुनिः संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा। स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा। हरे कृष्ण। రీడ్ చేయండి మాతాజీ. ఇంతకుముందు చదవని వాళ్ళు చదవండి. గృహీతార్హణమాసీనం సంయతం ప్రీణయన్మునిః స్మరన్ భగవదాదేశం ఇత్యాహ శ్లక్ష్ణయా గిరా. హరే కృష్ణ. హరే కృష్ణ ప్రభు. గృహీతార్హణమాసీనం సంయతం ప్రీణయన్మునిః స్మరన్ భగవదాదేశం ఇత్యహ श्लक्ष्णया गिरा. हरे कृष्ण प्रभु जी। गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्यह श्लक्ष्णया गिरा. हरे कृष्ण प्रभु। गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्यह श्लक्ष्णया गिरा। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवता देशमित्याह श्लक्ष्णया गिरः। हरे कृष्ण प्रभु जी। गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा। हरे कृष्ण प्रभु जी।
హరే కృష్ణ ప్రభుజీ. మాతాజీ. గృహీతార్హణమాసీనం సంయతం ప్రీణయన్మునిః స్మరన్ భగవదాదేశం ఇత్యాహ శ్లక్ష్ణయా గిరా. హరే కృష్ణ హరే ప్రభు. కృష్ణ. హరే కృష్ణ. ఈ శ్లోకం యొక్క పదాల అర్థాలు చూద్దాము. గృహీత గ్రహించి, గ్రహించి అర్హణం అర్హణం గౌరవమును, గౌరవమును ఆసీనం ఆసీనం ఆసీనుడయ్యను, ఆసీనుడయ్యను సంయతం సంయతం మౌనము దాల్చెను, మౌనము దాల్చెను ప్రీణయన్ ప్రీణయన్ ప్రియము కలిగించుచు, ప్రియము కలిగించు మునిః మునిః ముని ముని స్మరన్ స్మరన్ గుర్తు తెచ్చుకొనుచు, గుర్తు తెచ్చుకొనుచు భగవత్ భగవత్ భగవానుని భగవానుని ఆదేశం ఆదేశములను ఆదేశములను ఇతి ఇతి ఇట్లు ఆహా ఆహా పలికెను లక్ష్ణయా లక్ష్ణయా మధురమగు మధురమగు గిరా గిరా వాక్కుతో. వాక్కుతో. హరే కృష్ణ. భావము: ముని అవధానమును పొందిన పిమ్మట రాజు ఆసీనుడై మౌనమును దాల్చెను. భగవదాదేశమును గుర్తు తెచ్చుకొనుచు కర్దమముని పిదప మధురమగు వాక్కులతో రాజును ఉద్దేశించి ఇట్లు పలికెను. హరే కృష్ణ. ముని అవధానమును పొందిన పిమ్మట ముని అవధానమును పొందిన పిమ్మట రాజు ఆసీనుడై మౌనమును దాల్చెను. భగవదాదేశమును గుర్తు తెచ్చుకొనుచు కర్దమముని పిదప మధురమగు వాక్కులతో రాజును ఉద్దేశించి పలికెను. హరే కృష్ణ. సో ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మరియు ఈ భావాలు ఈ శ్లోకాలకు మనము చూసినటువంటివి. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఈ అధ్యాయం మనువు కర్దముల యొక్క సంవాదము అనేటువంటి ఈ అధ్యాయంలో మనము చూస్తున్నటువంటి కర్దమ ముని మొదటగా ఆ భగవంతుని గురించి తపస్సు చేయడము, 10,000 సంవత్సరాల వరకు ఆ భగవంతుని గురించి తపస్సు చేయడము, ఆ తపస్సుకు సంతసించినటువంటి భగవంతుడు వేదాలలో సూచించిన విధంగా కర్దమ మునికి ప్రత్యక్షమవ్వడము. సో ఆ విధంగా ప్రత్యక్షమైనటువంటి కర్దమ ముని
అంటే భగవంతుణ్ణి ప్రత్యక్షంగా గాంచినటువంటి కర్దమ ముని ఎంతో సంతసించడము, ఆయన ఆ భగవంతుణ్ణి తన ఏ ఉద్దేశంతో ఆ అన్ని సంవత్సరాల పాటు తపస్సు ఆచరించాడో ఆ ఉద్దేశాన్ని ఎరిగినటువంటి ఆ భగవంతుడు కర్దమ ముని యొక్క కోరికను నెరవేరుతుంది అని చెప్పి త్వరలో అంటే ఎల్లుండి చక్రవర్తి అయినటువంటి మనువు నీ భార్యతో కూడి నీ దగ్గరకు వస్తాడు, నీ యొక్క కోరిక నెరవేరుతుంది అంటూ చెప్పినటువంటి విషయాలను చూసాము. సో ఆ తర్వాత ఆ కర్దమ ముని ఆయన తపస్సు చేసినటువంటి ఆ సరోవరం, అక్కడ ఉన్నటువంటి పరిస్థితులన్నిటినీ కూడా గత శ్లోకాలలో అక్కడ ఆ సరోవరం ఏదైతే ఉందో దాన్ని బిందు సరోవరం అనేటువంటి పుణ్యక్షేత్రం గాను, అక్కడ ఉండేటువంటి పక్షులు, తర్వాత అక్కడ ఉండేటువంటి అన్ని పరిస్థితులను అంతకు ముందు మనము చూసినటువంటి శ్లోకాల్లో చూసినటువంటి అంశం. సో ఆ విధంగా ఆ విషయాలను మనకి ఈయన అంటే ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భంలో చూస్తూ ఉన్నాము. గత శ్లోకాల్లో ముఖ్యంగా ఇంతకుముందు నిన్నటి క్లాసులలో చూసినట్లయితే ఆ పరమ పవిత్రమైనటువంటి స్థానమున తనతో సహా ప్రవేశించిన ఆదిరాజు స్వయంభువ మనువు ముని చెంతకేగి అతడు అప్పుడే ఆ అగ్నిహోత్రమును పూర్తి గావించినటువంటి తన ఆశ్రమను కూర్చుండి ఉన్నటువంటి ఆయన్ని గాంచినటువంటి పరిస్థితి. అలాగే ఆ విధంగా ఇంకా చెప్తున్నాడు, ఆ అగ్నిహోత్రాదులు పూర్తి చేసుకొని ఆ కూర్చున్నటువంటి ముని యొక్క దేహము గొప్ప తేజంతో ప్రకాశించుండెను అని చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా అప్పటి వరకు తపస్సులు ఆచరించినటువంటి వాళ్ళు సాధారణంగా చిక్కి ఉండి బక్కగా ఉండేటువంటి పరిస్థితి. కానీ భగవంతుని యొక్క ఆ అనురాగపూర్వమైనటువంటి కటాక్షముల వలన ఆయన చాలా చక్కగా ఆయన గోచరిస్తూ ప్రకాశవంతంగా గోచరిస్తూ ఉన్నటువంటి పరిస్థితిని చూసినటువంటిది. అలాగే ఆ పొడవుగా ఉన్నటువంటి ముని యొక్క కళ్ళు విశాలమైనటువంటి నేత్రాలు పద్మపత్రాలను పోలి ఉన్నవి అని, అలాగే ఆయన యొక్క జటాలను దాల్చినటువంటి ఆయన నారవస్త్రాలను కలిగి ఉన్నటువంటి, ఎందుకంటే ఆ మునిగా ఉన్నటువంటి ఆయన ధరించేటువంటి వస్త్రాలు, మరి ఆ విధంగా ఆయన దరిచేరినటువంటి స్వయంభవ మనువు ఆ మునిని సానబట్టని మణివలే, అంటే అప్పుడే గని నుండి తీసినటువంటి మణి, అంటే ఇంకా మెరుగులు పెట్టినటువంటి మణి ఎలాగైతే ఉంటుందో, అంటే ఇక్కడ ఆ బ్రహ్మచారిగా ఉన్నటువంటి ఆ కర్దమ ముని సరైనటువంటి వస్త్రధారణ లేకపోయినప్పటికీ సరైనటువంటి అంటే దేహాన్ని ఇంకా శుభ్రం, ఎందుకంటే అప్పుడే తపస్సు ఆచరించి ఉన్నటువంటి వాడు కావడం చేత సానబట్టనటువంటి మణిగా ఆయన్ని పోలుస్తున్నారు. అంటే ఒక గని నుంచి తీసినటువంటి మణి, ఆ మణి ఎలాగో ప్రకాశవంతంగానే ఉంటుంది. సో సానబడితే ఇంకా ఎక్కువ. సో అంటే రా మెటీరియల్ గా ఉన్నటువంటి అంటే బ్రహ్మచారి యొక్క లక్షణాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటి విషయాన్ని మనము చూసినటువంటిది. సో అంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్పారు అంతకుముందు ఉన్నటువంటి దాంట్లో, కర్దముని చక్కగా వస్త్రధారణ చేయకున్నను, అతని దేహం చక్కగా శుభ్రపరచబడి లేకున్నను ఆయన ఒక మణివలె గోచరించాడు ఆ వచ్చినటువంటి ఆ మనువుకి, స్వయంభవ మనువుకు అంటూ చెప్పినటువంటి విషయాన్ని చూస్తున్నాం. సో ఆ విధంగా ఆ స్వయంభువ మనువు అక్కడికి ఆ కర్దమ ముని ఉన్నటువంటి ప్రదేశానికి ఆయన రావడము, ఆ వస్తూ ఆ కర్దమ మునికి అభివాదం చేసి, సో ఆయన ఆ మునిని అంటే నీ ఏ విధంగా ఉన్నాడు అనేటువంటి ఆలోచనలను కలిగినటువంటి అంశాలను చూసాం. సో ఇంకా చెప్తూ ఉన్నాడు మైత్రేయుడు విదురుడితో, అతోట ఝముపాయంతం నృదేవం ప్రణతం పురః సపర్యయ ప్రత్యగృహణాతి ఇతి నంద్యానురూపయ అంటూ చెప్తున్నారు. అంటే తన ఆశ్రమమునకు అరుదించి చక్రవర్తి అభివాదము గాంచుటను గాంచినటువంటి ఆ ముని
అతనిని ఆశీస్సులతో అభినందించి తగిన గౌరవంతో సత్కరించెను. ఎప్పుడైతే ఆ స్వయంభువ మనువు ఆ బిందు సరోవరంలో కర్దమముని ఉన్నటువంటి ప్రదేశానికి, ఆ సరోవరం దగ్గర ఆశ్రమము దగ్గరికి వచ్చాడో, ఆ వస్తూ ఉన్నటువంటి స్వయంభువ మనువు చెప్తున్నారు ఇక్కడ. ఆ అత అంటే పిదప అక్కడికి వచ్చినట్టు, ఊటజం అంటే ఆశ్రమం, ఆ ఆశ్రమానికి వచ్చినటువంటి నృదేవం అంటే చక్రవర్తి ప్రణతం అభివాదం గాంచాడట. ఎవరికి? ఆ మునికి, అక్కడ ఉన్నటువంటి ఆ కర్దమ మునిని చూసి ఆ కర్దమ మునికి ఆయన అభివాదాలు గాంచాడు. ఆ విధంగా అభివాదం చేస్తూ ఉన్నటువంటి ఆ స్వయంభువ మనువుని గాంచినటువంటి ఆ ముని అంటే ఇక్కడ చెప్తున్నారు, ఆ కర్దమ ముని యొక్క ఆశ్రమానికి వచ్చినటువంటి చక్రవర్తి ఆ కర్దమ మునికి అభివాదం కావించారట. సో ఆ విషయాన్ని గమనించినటువంటి ముని అతన్ని ఆశీస్సులతో అభినందించి తగిన గౌరవంతో సత్కరించాడు అని చెప్తూ ఉన్నారు. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నారు, సాధారణంగా ఒక రాజు బ్రాహ్మణుల యొక్క లేదా మహర్షుల యొక్క ఆశ్రమానికి వెళ్ళేటప్పుడు, సో ఆ మహర్షులు, బ్రాహ్మణులు, గురువుల యొక్క ఆశీస్సులు పొందటానికి వెళ్తూ ఉంటుంటారు. సో ఇక్కడ కూడా చక్రవర్తి అంటే ఇక్కడ ఈ కర్దమ ముని మహర్షి, తపస్సు ఆచరించినటువంటి మహర్షి కాబట్టి బ్రాహ్మణుడిగా గౌరవింపదగినటువంటి వాడు కనుక ఆ స్వయంభువ మనువు ఆ ఆశ్రమం దగ్గరకు చేరడమే కాకుండా ఆ కర్దమ మునికి వందనాలు అర్పించారు అని చెప్తున్నారు. సో ఇది మనకి మన సాంప్రదాయాల్లో ఉన్నటువంటి విషయాలు. రాజు క్షత్రియుడుగా ఉన్నటువంటి రాజు బ్రాహ్మణుడు ఉత్తముడు కనుక సమాజంలో ఉన్నతమైనటువంటి స్థానంలో ఉన్నటువంటి వాడు కనుక రాజైనప్పటికీ ఆ కర్దమ మునికి ఆ మనువు అంటే చక్రవర్తిగా ఉన్నటువంటి స్వయంభువ మనువు ఆయనకి వందనాలు అర్పించారు అని చెప్తున్నారు. అలాగే మరి ఆ ఆశ్రమంలో ఉంటున్నటువంటి మహర్షులు, వానప్రస్థంలో ఉండేటువంటి ఆ మహర్షులు, మునుల యొక్క, ఋషుల యొక్క ధర్మం ఏంటి అంటే తనను ఆశ్రయించి తన దగ్గరకు వచ్చినటువంటి ఆ రాజులకైనా ఎవరికైనా వాళ్ళు ఆశీస్సులు ఇవ్వడం అనేటువంటిది వారి కర్తవ్యం. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు, ఆ విధంగా అరణ్యమునందు తమ ఆశ్రమమునకు వచ్చినటువంటి రాజులకు ఆశీస్సులు వసుగుట అనేటువంటిది ఆశ్రమవాసుల యొక్క కర్తవ్యము. సో వానప్రస్థాశ్రమంలో ఉన్నటువంటి వాడుగా అక్కడ అంటే ఇక్కడ ఉన్నటువంటి బ్రహ్మచారిగా అక్కడ ఉన్నటువంటి ఆశ్రమంలో ఉన్నటువంటి బ్రహ్మచారి ఆశ్రమం ఇక్కడ వాస్తవానికి అరణ్యంలో ఉన్నప్పటికీ కూడా, సో ఈ బ్రహ్మచారి ఆశ్రమంలో ఉన్నటువంటి వాడైనప్పటికీ తన దగ్గరకు వచ్చినటువంటి ఆ రాజులకు ఆశీస్సులు ఇవ్వడం అనేటువంటిది ఈ ఆశ్రమ వాసుల యొక్క కర్తవ్యం కనుక, సో తనకు అభివాదము కావించినటువంటి ఆ చక్రవర్తికి ముని ఆశీస్సులతో అభినందించి ఇంకా తగినటువంటి గౌరవంతో సత్కరించారు అని చెప్తున్నారు. సో మరి సాధారణంగా రాజు అనేటువంటి వాడు ఆ భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడేటువంటి, భగవద్గీతలో ఆయన చెప్తారు మనకి, మానవులలో రాజును నేను అని చెప్తూ ఉంటారు. మరి రాజు అనేటువంటి వాడు ఆ భగవంతుని యొక్క ప్రతినిధి కనుక ఇక్కడ బ్రాహ్మణుడు అయినప్పటికీ కూడా, ఆశ్రమవాసి అయినప్పటికీ కూడా, కర్దమ ముని కూడా ఆయనకి ఆశీస్సులు అందించడంతో పాటు ఆయన కూడా అభివాదాలు చేసి ఆయన్ని తగినటువంటి అభినందించి తగినటువంటి గౌరవంతో ఆయనని సత్కరించాడట ఆ కర్దమ ముని. సో ఆ విషయాన్ని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకున్నటువంటి ఆచారాల గురించి చెప్తున్నారు. సో సాధారణంగా రాజులు అనేటువంటి వాళ్ళు ఆశ్రమంకి వెళ్ళి అక్కడ ఉన్నటువంటి ఆశ్రమ వాసుల యొక్క ఆశీస్సులు తీసుకోవడం అనేటువంటి జరుగుతుంది. అలాగే తన దగ్గరకు వచ్చినటువంటి రాజులకు ఆశీస్సులు ఇవ్వడం అనేటువంటిది ఆ ఆశ్రమ వాసుల యొక్క కర్తవ్యము.
వారికి తగినటువంటి నిర్దేశకత చేయడం, మార్గనిర్దేశకం చేయడం అనేటువంటిది ఆ ఆశ్రమవాసులు, ఋషులు, మహర్షుల యొక్క ధర్మంగా చెప్తూ ఉన్నటువంటి. సో ఇక్కడ కూడా వారిద్దరి మధ్య జరిగినటువంటి, అక్కడికి వచ్చినటువంటి సంఘటనను మనకి మన ధర్మాలను గుర్తు చేస్తూ చెప్పినటువంటి అంశం. సో ఇంకా తర్వాత శ్లోకంలో ఈ విధంగా గృహీతారణమాసీనం సంయతం ప్రీణయన్ మునిః స్మరన్ భగవదాదేశం ఇత్యాహ శ్లుక్ష్ణాయా గిరా. సో ఇంకా ఆ ముని అవధానమును పొందిన పిమ్మట, అంటే ఆ విధంగా ముని యొక్క ఆశీస్సులు, ఆ ముని యొక్క గౌరవ సత్కారాలను పొందిన తర్వాత రాజు ఆసీనుడై ఉన్నాడు, కూర్చున్నాడట. ఇక ఆయనకి ఏర్పాటు చేయబడినటువంటి ఆ ఆసనంపై, అక్కడ కర్దముని ఏర్పాటు చేసినటువంటి ఆసనంపై ఆసీనుడయ్యాడు అని చెప్తున్నారు. ఆసీనుడైన తర్వాత సంయతం ప్రీణయన్ముని, ఆయన యొక్క అంటే ఆయన యొక్క గౌరవాన్ని గ్రహించిన తర్వాత, ఆ గౌరవాన్ని గ్రహించిన తర్వాత ఆ రాజు, ఆ చక్రవర్తి స్వయంభువ మనువు మౌనం దాల్చాడట. సో మౌనంగా కూర్చుండిపోయాడు అని చెప్తున్నా. ఇక ఆ సమయంలో ఇంకా చెప్తున్నారు ఇక్కడ, స్మరన్ భగవదాదేశం ఇత్యాహ శ్లుక్ష్ణయా గిరా. సో ఇక్కడ మరి ఆ రాజుని సత్కరించి ఆయన ఆసనం ఏర్పాటు చేసినాక ఆ రాజు కూర్చున్న తర్వాత, రాజు మౌనంగా ఉన్నప్పుడు ఇక కర్దమముని ఆ భగవదాదేశమును గుర్తు తెచ్చుకుంటూ కర్దమముని తర్వాత మధురమైనటువంటి వాక్కులతో రాజును ఉద్దేశించి ఇట్లు పలికెను అంటూ మనకి ఇక్కడ గుర్తు చేస్తున్నారు. సో అక్కడ ఎప్పుడైతే ఆ స్వయంభువ మనువు తన ఆశ్రమానికి వచ్చారో, ఆ వచ్చినటువంటి ఆ మనువుని ఆయన సత్కరించి ఆ విధంగా ఏర్పాటు చేసి ఆయన కూర్చున్న తర్వాత, అంతకుముందు భగవానుడు ఆయన చేసినటువంటి తపస్సుకు మెచ్చి ఆ కర్దమమునికి ప్రత్యక్షమైనటువంటి భగవంతుడు ఆయనకి ఇచ్చినటువంటి మాటలను గుర్తు తెచ్చుకుంటూ, సో ఆయన చెప్పారు కదా, నీ యొక్క భావన ఎరిగి, నీ భావనకు అనుకూలమైనటువంటి, నీవు ఏ అనుకుంటున్నావో దానికి అనుకూలమైనటువంటి ఏర్పాటుని నేను అంతకు ముందే గావించాను, నీకు ఏర్పాటు చేసి ఉంచాను కదా. సో కాబట్టి నీకు తగినటువంటి యువతి ఆ స్వయంభువ మనువు, ఆయన యొక్క భార్యతో కూడి నీ దగ్గరకు వస్తారు. ఆయన పుత్రిక నీకు సరైనటువంటి జోడి అని, నీవు ఏ విధంగా అయితే ఆశిస్తూ ఉన్నావో ఆ విధంగా నీ యొక్క, అంటే నీవు ఏ ఆశించావో దానిని నెరవేర్చే విధంగా ఆమె నీకు అన్ని విధాలా తగినటువంటి భార్య కాగలదు, ఆయన యొక్క పుత్రిక, వారు ఎల్లుండి నీ దగ్గరకు వస్తారు అనేటువంటి ఏ విధంగా అయితే ఆ భగవంతుడు చెప్పాడో ఆ విషయాలన్నింటినీ కూడా ఇక్కడ కర్దమముని గుర్తు చేసుకుంటూ ఉన్నటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుడు మన యొక్క కోరికలను ఎరిగి ఉన్నటువంటి వాడు. మరి కర్దమముని ఏ ఉద్దేశంతో తపస్సు ఆచరించాడో అది ఎరిగినటువంటి ఆ భగవంతుడు ఆ ముని కోరిక నెరవేరే విధంగా ఆయనతో అంటాడు, ఓ మహాముని, నా అంటే నీకు తగినటువంటి భార్యగా ఆ స్వయంభువ మనువు కుమార్తె నీకు ఇవ్వడానికి ఆయన వస్తాడు. అలాగే నా స్వాంశ కలను నీ భార్యయగు దేహభూతి
ద్వారా మిగిలినటువంటి అంటే నీకు 9 మంది సంతానము, దాంతో పాటు నేను కూడా ప్రకటితమవుతాను అని చెప్పినటువంటి అంశం. సో నీ భార్యకు దేవహూతి మిగిలినటువంటి 9 మంది కుమార్తెలతో పాటుగా నేను ప్రకటితమగుదును అని ఆ భగవంతుడు చెప్పినటువంటి ఆ విషయాలను ఆయన గుర్తు చేసుకుంటూ, అలాగే ఇంకా భగవంతుడు చెప్పినటువంటి అంశము, నేను మీకు అంటే ఆ 9 మంది కుమార్తెలతో పాటుగా నేను ప్రకటితమైన తర్వాత నేను నా అంటే మీ భార్య తల్లి అయినటువంటి ఆ దేవహూతికి తత్వ సంబంధమైనటువంటి సాంఖ్యాశాస్త్రాన్ని నేను ఆమెకు ఉపదేశిస్తాను అని కూడా ఆ భగవంతుడు చెప్పినటువంటి మాటలు. సో అవన్నీ కూడా గుర్తు చేసుకుంటూ కర్దమ ముని స్వయంభువ మనువుతో ఈ విధంగా పలికారు అంటూ మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి అంశము. హరే కృష్ణ.